The King's Cat. The story name. Once a Basha ruled a country. ఒకానొకప్పుడు బాద్షా ఒక దేశాన్ని పరిపాలిస్తూ ఉన్నాడు. హీ హ్యాడ్ ఏ బ్లాక్ క్యాట్. అతనికి ఒక నల్ల పిల్లి ఉంది. వెన్ ఎవర్ హీ ఫౌండ్ టైమ్ హీ ప్లేడ్ విత్ ది క్యాట్. ది క్యాట్ నెవర్ కేమ్ అవుట్ ఆఫ్ ది ప్యాలెస్. One day the Basha thought that he should show the city to the cat. అది ఎప్పుడు ప్యాలెస్ను వదిలి బయటికి వచ్చేది కాదు. ఒకరోజు బాద్షా అనుకున్నాడు అన్నమాట క్యాట్ని గురించి. అన్ని చోట్ల సిటీలో తిప్పుదాము క్యాట్ను అనుకున్నాడు. బట్ యాజ్ ఏ కింగ్ హీ కుడ్ నాట్ మూవ్ అరౌండ్ ఇన్ ది సిటీ విత్ ది క్యాట్. కానీ రాజు దాన్ని తిప్పడానికి ఒప్పుకోలేదు అన్నమాట. సో హీ కాల్డ్ నసీరుద్దీన్ అండ్ ఎంట్రస్టెడ్ దిస్ జాబ్ టు హిమ్. సరే, ఒక నజీరుద్దీన్ అనేటువంటి ఒక అతన్ని పిలిచి జాబ్ ఇచ్చినాడు అన్నమాట అతనికి. మరి ఏం జాబో చూద్దాం. Naziruddin took the cat in his arms and roamed in the city. ఆ నజీరుద్దీన్ క్యాట్ను పట్టుకొని దాన్ని బాగా నిమిరి తన చేతులు మళ్ళీ తర్వాత అన్ని చోట్ల తిప్పాడన్నమాట. క్యాట్ను ఎత్తుకొని అన్ని చోట్ల తిప్పుతున్నాడు. Naziruddin was walking near a well in the city. అంతా సిటీ అంతా బాగా చూపిస్తున్నాడు. అక్కడ ఒక బావి ఉంది. ఆ తిరుగుతూ ఉన్నప్పుడు బావి కనిపించింది. అక్కడ నడుస్తూ ఉన్నారనమాట. ది క్యాట్ సడన్లీ జంప్డ్ ఫ్రమ్ హిస్ ఆర్మ్స్ అండ్ ఫెల్ ఇంటు ది వెల్. Naziruddin was shocked at his accident. పాపం ఆ క్యాట్ నజీరుద్దీన్ నుండి ఆ బావిలోకి దూకేసింది. నజీరుద్దీన్ చాలా ఆశ్చర్యపోయాడు పాపం. అరే, పిల్లి ఉన్నట్లుండి బావిలోకి దూకేసిందే, ఎలాగబ్బా అని ఆశ్చర్యపోతున్నాడు. ది బాద్షా waited for Naziruddin and his cat. It was the feeding time for the king's cat. He sent a soldier to get Naziruddin.
పిల్లికి ఆహారం పెట్టాలని వెయిట్ చేస్తూ ఉన్నాడు. నజీరుద్దీన్ బయటికి తీసుకెళ్ళాడు కదా, తీసుకొని వస్తాడు, పెడదాం ఆహారము అనుకున్నాడు. సరే, అతన్ని ఒక సోల్జర్ను పంపించాడనమాట నజీరుద్దీన్ వాళ్ళ ఇంటి వద్దకు. క్యాట్ని తీసుకొని రాపు వెళ్ళి నజీరుద్దీన్ వాళ్ళ ఇంట్లో నుండి అని చెప్పాడు. Meanwhile, someone told him about the accident. He became furious. Hang that fellow, Naziruddin, the king shouted in anger. ఈ విషయము ఆయన రాజుకు చెప్పాడు. అతనికి చాలా కోపం వచ్చేసి అతన్ని ఉరి తీయండి అని గట్టిగా అరిచాడు రాజు. చూడండి ఎలా అరుస్తున్నాడు. క్యాట్ని బాగా చూసుకుంటున్నాడు కాబట్టి అతనికి బాధ వేసింది. ఆ బాధతో అలా అన్నాడు. Then Naziruddin appeared with a white cat in his arms. By that time, everyone in the place knew about the accident. They were curious. They thought the king would certainly punish Naziruddin. అతను ఒక వైట్ క్యాట్ను తీసుకొచ్చాడనమాట. తీసుకొని వచ్చింటే అక్కడ అందరూ అతన్ని చూస్తున్నాడు. ప్రతి ఒక్కరు ఏం చేస్తాడబ్బా ఈ వైట్ క్యాట్తో అని చూస్తున్నాడు. కానీ రాజు ఏమో ఆర్డర్ ఇస్తున్నాడు, ఇతన్ని ఉరి తీయాలని చెప్పినాం కదా అనేసి అనుకుంటూ ఉన్నాడు. I gave you a black cat, but you bring a white one. I want my black cat back. నేను నల్ల పిల్లినిచ్చాను, నువ్వేంటి తెల్ల పిల్లిని నాకు ఇస్తావు అని నజీరుద్దీన్ రాజు అడిగాడు అన్నమాట. నల్ల పిల్లి నాకు ఇచ్చేసాయి, బ్లాక్ క్యాట్ నాకు ఇచ్చేసాయి నాకు అని అడుగుతున్నాడు. ఆర్ ఎల్స్ యూ షుడ్ ఫేస్ ది gallows. The king said to Naziruddin, My lord, this white cat itself is your black cat. You have not washed him for days, thinking that he would become sick. He jumped into water. అయ్యో, నల్ల పిల్లే కావాలంటే నేనేం చేయాలి? తెల్లపిల్లి ఉంది, దాని బదులు ఇది తీసుకోండి, మన దగ్గర ఉండేయండి, దీన్ని రోజు వాష్ చేస్తూ ఉండాలి, కొన్ని రోజులకు తర్వాత ఏమవుతుందో చూద్దాం అని అన్నాడు అన్నమాట. He would become sick. He jumped into water. వాటర్లో నుండి బయటకు అది వెళ్ళింది. ది గాడ్స్. He got rid of all the dirt. Look at him now. She is sparkling in white. Naziruddin explained. No one in the crowd could utter a word. The king was stunned. అది ఎప్పుడు అట్లా చేయంగా వాటర్లోకి వెళ్ళిపోయింది. అది చుక్కల పిల్లిగా బ్లాక్ లాగా ఒకలాగా అయిపోయిందనమాట.
వైట్ చుక్కలతో కనిపిస్తూ ఉంది, బ్లాక్ అయ్యి. ఓహో అని ఇక రాజు దాన్ని సరేలే ఉండని లేని ఆ క్యాట్ను ఉంచుకున్నాడు రాజు. అప్పుడు బావిలో పడింది కదా క్యాటు. ఆ క్యాటు అప్పుడు నల్లగా ఉన్నింది, అందుకు అది నీళ్ళల్లో పడి బాగా పూర్తిగా ఆ మురికి అంతా పోయి వైట్ అయిపోయిందిలే అని, చుక్కలు చుక్కల్లాగా ఉంది, బాగుంది అని నజీరుద్దీన్ చెప్పాడనమాట. ఆ బ్లాక్ క్యాటే ఈ వైట్ క్యాట్ అని చెప్పాడు. సరేలే అని ఇంకా ఆ కింగ్ ఆ బ్లాక్ క్యాట్ను తీసుకున్నాడు. వైట్ అయింది కదా ఇది నీళ్ళల్లో పడి అనేసి అనుకొని ఇంకా దాన్ని పెంచుకుంటూ ఉన్నాడు.